온 가족이 좋아하는 백년밥상 서울식 소불고기 전골을 소개할게요. 40년 전통 부산 맛집의 비법 양념으로 만들어 깊고 풍부한 맛이 일품인데요. USDA 초이스 등급 최상급 알목심과 황금 비율 비법 소스가 만나 짜지도 달지도 않은 누구나 좋아하는 맛을 완성했어요. 캠핑이나 여행 갈 때도 5분이면 뚝딱 완성되는 간편 밀키트라 정말 좋고요. 아이들 반찬으로도 딱이랍니다. 입에서 살살 녹는 부드러운 고기와 깊은 국물 맛에 캠핑장에서 정말 편하게 즐겼어요. 아이들도 어른들도 모두 만족했고요. 바쁜 날에도 5분이면 완성되니 부담 없이 준비할 수 있어 캠핑이나 여행 갈 때 꼭 챙겨가세요.